আচ্ছা রে ভাই, আও, হুনো, ওউ দেখো, ওউ যেখান আমার যে ফ্লট যেখান আরি, ওখান। তে আমি আপনারে কইয়ার, আপনে আমার ওখানটা নিতা গিয়া। আর আপনার আছে নি, রোড সাইডে জাগা আছে নি? বুঝছইন, যদি পারইন, তে আমার হন থাকি এখান হবা জাগা দিতা আরি। আর অন থাকি হনর যতখান অয়, আমি অতখান জাগা তুমারে দিলাম। যদি জাগা নিতা নি বা, যদি বেশি টেকা দিতাম দিলাম। নিতায় আপনে কইরায়, হিনর জাগার দাম নু বেশ, রোড সাইডর জাগা ইতা। কিতা আখতা কামে পাইলো? ওরে বা, আমার বাক্কা কাম আছে, আখতা কামে পাইলো। তে কইলাম, এখন তুমারে কইলে কিবা অখান সমাধান অইবো। তে তুমার লগে আমার সম্পর্কটা বালা, বুঝছো নি? ও মাত অইছে গিয়া কিতা জানো? আমার ভাই এগু আছে নানি, এগু বেকার নানি। তে আমার মনো ঘুরে তুমার অন্তত জাগা কথা তুমারে দিলাইলাম। আর তুমার রোড সাইডে জাগা আছে না, অন্তত মরে খাওয়া দেওয়া জাগা দিলাইলে। যত দাম অইবো, দাম মোতাবিক আমি তুমার জাগা দিলাম, জাগা নেও। আর যদি টেকা নিতায় গিয়া, তে আমি জাগা বেচিয়া টেকা দিলাম। ইতলাই জানো নি, আমার দেড় পাওয়া জাগার খুব দরকার। আমার হুরু ভাই এগুরে, অনসে যেন পড়াশোনা করাইছি তো, পরে এখন চা চাকরি তো পাইছে না। অতখান পড়াইছি, মাঝে মাঝে কাম করতো নি গিয়া। এখন তো বেঙ্গালুরু চেন্নাই যাইতো রুজি করতো। তো আমি সে একদম মাঝে মাঝে জাগা জমিন আছে আমরার। সে কিছু বেশি আছে, এরকম এখন পেট্রোল পাম্প বানাইয়া, আর ওগুলো বন্ধ বই থাকতাম। পেট্রোল পাম্প এখান মাত চলে, আমি কেন লাইসেন্স আনাইয়ার, লাইসেন্স লই মাতিলাইছি। এখন জাগা থুড়া দরকার। তে আমি তো মনে মনে কইলাম, তো তুমিও দিবা, তুমি ছাড়া কইবার জাগা মানুষ নাই। তো পেট্রোল পাম্প দি বানাইয়া দিলাই, তে আমার ভাইয়ে সারা জীবন আমি এখন বাঁচিমু, বাদ বাকি জীবনটা এখন খাইয়া হইয়া গেল গিয়া। বা চলতো পারলো তার বিজনেস করিয়া, শিক্ষিত আছে। তে ও হাত লই কইছি, দাদা, যদি এখানে দেইন তে খুব ভালো অইবো রে বা। ও আল্লাহ কইছি তুমারে আর, বুঝছো নি? ও, আপনে যখন নিতা কইতরা, যেলা অয় ওলা বা হিসাবে দিলে ইবার বদলিয়া নিবা গিয়া। অয়, অয়। ও, অনো যতখান জিও করে তুমারে দিলে আমি। আচ্ছা। ও। আসসালামু আলাইকুম। ও। কিতা করতায়? না, এমনে অনো গপ করিয়া। ভালা আছো নি? অয়। কান দিতে? ও, যাওয়া দিয়া। আচ্ছা। আচ্ছা, অইবো, অইবো। তে চলো, মাত কথা বাদে করমু, হ্যাঁ? আচ্ছা, তো বাদে মাতিমু, হ্যাঁ, করো, হ্যাঁ। অয়, চলো। দেখরায় নি, ভাইয়ালি জাগা, আর ও তো একলা বেচিলার, তার ভাইর লাগাল পাইলাই। ও বেটা রমজান। ও, কিতা অইছে? কোরআন দা বালা নি? আমি ভাই আইয়ার, তুমি ঘুমো নি? ঘুমাইতাম কি নু, ঘুমো কি? তে মাতুন। কিতা অইছে? আমি ওদিকে আইয়ার। আচ্ছা। তোর ভাইয়ে তো দেখছি ও চাকরি মেলা গিয়া অনো মাতের জাগা সারা বেচিলার। জাগা বেচিলাইতরা? অয়, অয়। ইতা কুনু মাত তো আমার লগে মাতছইন না, জাগা বেচতা কিতার লগে? আমি দেখছি বেটা, আত দিয়া ইশারা দেখার। জাগা জমিনর কাগজ তো এত টাইম নি। না, না, ইতা তো বড় ভাইসাব টাইম। ওটা আগে আত কর। প্রশ্ন করিয়া তুই নিতে আবার রইলে নি। কুনবা বেশি, কুনদিন বেশি আছে, আবার যাইব, কুনবা দেখুন বাজি বাজি বেকার যাইবা। ইতা কিতা মাতরা? এখনো গিয়া আমি জিগাইমু। আমি যাইতাম আছলাম ও রশিদর বাড়িত, যাওয়া বাদ দিলাম। হাছা করায় তো। হ্যাঁ? ও এখনো যাইয়ার আমি। যাও, যাও। অইবো, আমি এখনো যাইয়ার, তুমি চিন্তা করিও না। খবর কইছো, খুব ভালা লাগছে। আরে, খান তো গিয়াস? আমি অনো গেছলাম, আইছি ভাই, খানো দাঁড়াইবা? আও তো বাজি দাও। বাড়িত আও। তুমি জাকির উডাইন জাগা, আমরারে কুচ্ছু কইলায়ও না, না, জাকির উডাইন জাগা বেচিলে না, কিতা ব্যাপার? জাগা বেচতাম, তোরে কে কইলো? আমি খবর পাইছি, ই দুই দিন বাদে বাদে খালি জাগা বেচা, ইতা কিতা বাঘ বাটুরা অই গেছে নি? না তুমার মন খুশি খালি করতায়? আন্দাজি তোরে কে কিতা কইছে রে ভাই, ইতা কিচ্ছু না, আমি আই এখান থাকি যা। না, তুমি বাড়িত আও। হ্যাঁ। বেচিবার যদিও, তে তুমি তুমার জাগা জমিন আগলাইয়া বাট বাটুরা করিয়া, তুমার বাট তুমি তুমার যেছা খানো বেচো। তুমার মন খুশি মতো আগেও একবার জাকির মিয়ার লাগি কিতা ওলা হুনছি আলি, কানাকানি কানাকানি করতায়। আর আইজও তো আমি খবর পাইছি, তুমি তার লগে মাতো না। আর কিতা হুনাইতায় কিতা? হুনস না, আমি কই, আমি না, আর হুনাইবার কাম নাই, তুমি বাড়িত আও। আমি জাকিররে কিতা কইছি, হুনস না। তুমি বাড়িত কইবায়। হ্যাঁ? আর তুমার যদি জাগা বেচবার ইচ্ছা অয়, তে ওটা বাঘ বাটুরা করো, তুমার বাটর জাগা তুমি বেচো না ফালাও। তুমারে তো বিশ্বাস করি দেখি আর বহুত বড় এক আমি তো করছি। ইলা কিছু করছি না রে ভাই, তুই ইতা কিতা মাতো? হুনস না আমার মাত, আমার আর মাত হুনবার কাম নাই, বহুত হুনছি, আর হুনাও নি ইতা পারতাম না। তুমি বাড়িত আও, বাড়িত আইয়া ওটা বাঘ বাটুরা করো, এর বাদে মাত হুনাইও। তোর কি মানে কিতা উল্টা পাল্টা মাতিছে? ও উল্টা পাল্টা নাই, তা বহুত দিন থাকি সহ্য করি আরো খবর পাইছি। তুমি সব সময় খালি ওটা ইয়ে করাত থাকো। কিতলাই মাতিছে? মাত হুনবার কাম নাই, ইতা হুনতে হুনতে শেষ অই গেছি আর। আগে ওলা খবর পাইছি, মাতিছি না, এখন থাকি আর আইজ যদি মানুষে গিয়া আমারে কইতো না, তে তো আর আমি গুমো রইলাম অনে। এখন বাড়িত আও, বাড়িত আইয়া জাগা জমিন ওটা বাঘ বাটুরা করো, বাদে এমনিও দেখা যাইবো, তুমি বেচতায় না কিতা করতায়, তুমার বাট বেচো না ফালাও, তুমি আর এই, তুমি তো বহুত বড় স্বার্থপর ভাই রে বো, হ্যাঁ? তুমারে বিশ্বাস করিয়া সারা দলিল, ফাট্টা সাট্টা সব তুমারে দি, তুমার টাইন রাখছি, তুমি ওটা কররায় নি আমার লগে? আরে আমি তো এটা খাইছি না, এটা আছে। আমি বেটা কিতলে আনছি, আনিয়া মাতিছি, কিতা মাতি হুনো। ইতার বুঝ দিও না, ইতা বুঝ দিও না। কিতা, অত না, যাও, তুমি তুমার যাও, ইতা বুঝ দিও না। বাড়িত আও। বউত অসুবিধা অইবো যুদি জাগা বেচার কুনু আর মাত হুনমু। বাড়িত আও। আও মাতিয়ার। আবো তুমি কইয়া মাতাইয়ার, আবো তুন কইছি না। বুঝছো নি? বউত সহ্য করছি। আচ্ছা যা, আইয়ার আমি। হায় রে হায়, হায় রে দুনিয়া। আমি উবাই গেলে কিতা করিয়ার, আর আমার মাতখানো হুনলো না। হায় রে হায়। কিলা মানুষ বানাইছে আমি জানি। হুরুবেলা আব্বা মরি গেছইন। অইবো রে ভাই, সব তো দিয়া যাইমুগি। কিচ্ছু আমি রাখতাম না, যাইমুগি। হায় রে, আমি যার লাগি মরিয়ার, আর হে আমারে ভুল বুঝের। হ্যাঁ? যাই, তা কথা সমঝাইয়া কুনু গুণে দিয়া যাইমু গিয়া। চাচা, কানো যাইতা? ও না ভাই, থামে কানো? আচ্ছা, তো যাও। আচ্ছা, হ্যাঁ। ও বড় ভাই সাব, বড় ভাই সাব। আরে বা, গেলাগি নি? আমিও কইলাম, আমি কইলাম বাড়িত আইয়ার, তা তুমি বাড়িত আও। কুনবা বাগিয়া গেলাগি নি? তাইন দেখছো, যাইতরা বা ডুঙ্গাত কিতা কিতি লইয়া। হ্যাঁ? ও গেছইন বা। ডুঙ্গার ভিতরে, ডুঙ্গাত নি তান? ঘর তনে দেখছি কিতা কিতি লইয়া যাইতরা। টাঙ্কো থাকি নি? তো সারাটা লইয়া গেছইন গিয়া। দেখরায়, আমি কইলাম বাড়িত তুমি থাকিও, আমি বাড়িত আইয়ার। এর আমি আইবার আগে তাইন সারা কাগজপত্র লইয়া বাড়ি থাকি বাগি গেলা। হ্যাঁ? মনো কয় বাগিয়া যাইতরা গিয়া। আইজ যেন পাইমু, একবারে রুই দুনি লইতাম কিমান আইজ। আইজ বাই ফাউরি লইতাম। ও অইছে। ও ওগুলইয়া। আইজ কি লইতা? ভাই, কি করে ভাইতাম, আমার না দিলাইলে। ও বাতু যা, ও আর খানি তাই। বাড়ি যাইতাম। ধরো, আমার ও ফাইল খান না নি? বাইরে যদি পাও, অনে তা হাতো দিও রে বা, মনো করি দিও, হ্যাঁ? যাও, তুমি যাও। কানো যাইতায়? আমি বাদে ইয়ার কাম আছে, যাও, যাও, আচ্ছা। যাও। আও দিও। হ্যালো ভাই, মু আইজ কইছি। চাচা। ও, কিতা করতে, বালা নি? ওই বালা, কানো যাইতায়? বড় ভাই সাবরে তুকাইয়ার, দেখলে নি তানরে? আমি তানে পাইয়া আইছি। ওখান দিলা, হ্যাঁ? ওখান দিলা কইলা তুমার টাইন দিবার লাগি। তুই পাইছত নি? কুনবায় গেছইন? তাইন তো গেছইন সড়কর বায়। আচ্ছা, আচ্ছা, আচ্ছা। বাফড়ায় মনো কয় খবর পাইছইন। আমি গোদা লইয়া ঘুরিয়ার তারে তুকাইয়ার। মানে বায় বায়, তোরা তো দিলাইছইন, তোরা এ বাড়ি বায় আইছইন না। যে বায় মনে ধরো বায় পড়িয়া গিয়া মরউক্কা। যা। আচ্ছা, আমি যাইগি। ও যা। যা। এখন তো আর কাগজ পাইলাইছি। আর তো আর তানরে তুকাইয়া লাভ নাই। বাড়িত যাই। যাউক্কা, যে বায় বালা লাগে বায় যাউক্কা। আমার তো আর কাগজ পাইলাইছি। ও দাদা। ও। আমি আপনাইনতর বাড়িত গেছলাম গিয়া, আব্দুল হক দাদা লাগি মানে তানরে পাওয়ার লাগি, তানরে বাড়িত গিয়া পাইছি না, হ্যাঁ? কিতা, তুমার টাইনও জাগা জুগা বেচছইন নি? না, না, আমার টাইন জাগা বেচছইন না। ইতা কিতা? ইতা বেজাল আমারে সমঝাইও না, ইতা তান টাইন দিও। বেজাল না। না, না, ইতা জাগা জমিন বেচছইন করে তো আমারে কইছইন না। জাগার কাগজ না রে বাবা, ভাই, আপনে বুঝইন। কিতা বুঝাইতা? জাগা উগা বেচছইন আমারে ইতা মাত হুনাইছইন না। ইতা আপনে রাখউক্কা, আপনে তানে দেইন জানি। একটা বউত আগে তাইন একটা পেট্রোল পাম্পর লাইসেন্স লাগি অ্যাপ্লাই করছলা। তো পেট্রোল পাম্পর লাইসেন্স পাই গেছে, আমি তানরে বাড়িত লইয়া গেছলাম, গিয়া পাইছি না। ওটা আপনে নেইন, নিয়া আপনার ভাইরে দিবা। তো এক কাম করইন, আপনে ওখানো সাইন মারইন, সাইন মারি ওখানো নেইন, আপনে নিয়া আপনার ভাইরে দিবা সমঝাইয়া। পেট্রোল পাম্প গু, তুই ইতা তো কিচ্ছু মাতিলা না আমার লগে। এ? তুই তো আমার নামে দেখি লাইসেন্স বানাইছস পেট্রোল পাম্পর। ওখানো আপনে সিগনেচার করইন। ধরো। ঠিক আছে, অইবো। আচ্ছা, ঠিক আছে। ওখান নিয়া আপনে আপনার ভাইরে দিবা। আচ্ছা, যাউক্কা আপনে। ইখান কিতা রে? কাগজও সমঝাই রে, ইখান আরো কিতা? তো, ওর বাড়িত নিয়া চাইমু। এ পথে ঘাটে পারতাম না। আমি তো আরো বাক্কা টেনশনো পড়ি গেছলাম। ও গুটাই নি জাগা উগা বেচিলাইলা। হ্যাঁ? যাই বাড়িত নিয়া চাইমু এমনু। কানো যাইতা আছা? ও, তুমার ভাইরে পাইতাম। কিতা অইছে? ও, তুরা কাম আছে। তান কাম শেষ। যাও, তানে আর পাইতায় না। তাইন বাড়িত নি? কিতা রাই গুজারা, কিতা কাম তান লগে? জাগা জুগা যুদি তুমার টাইন বেচিয়া থাকইন, ইতা মাত লইয়া আমার গেছে আইও না, ইতা আমি জবরদস্ত কইতাম, তাইন কানো গেছইন বাজি। তুকাউগি যাও, তানে পাইবায়। জাগা জুগা নায় রে বা, তুরা হুনো। কিতা হুনাইতা আমারে? চাইছলা কলে কলে কাম করিলিতা, ইতা আমার হুনাইন লাগতো না। তুমি তুরা উবাও হুনো, তুমার ভাই আগর ইতা বউত আমরার লগে সম্পর্ক। আমার তো রোড সাইডে জাগা আছে, তাইন আমারে কইছলা এক দেড় পাবা জাগা, রোড সাইড থাকি জাগা দিতাম। তাইন আমারে কইছইন, অউ দাম অনুযায়ী বন্দ থাকি আমারে জাগা দিলাইবা। তাইন কওয়ার বাদে অউ আমি জিগাইছি বুলি কিতা করতায়। তো তাইন আপনারে কিতা কইলা? অউ আমারে কইছইন, আমার ভাইগু পড়াশুনা করি বেকার। হ্যাঁ? ইতা কিতা মাতো? তারে এখান পেট্রোল পাম্প খুলিয়া দিতাম। আখতা গুনি মরি যাইমু। যে ভাইগু কুনু এক কামো লাগাইয়া থইয়া যাই। ও আমি জিগাইলাম, পেট্রোল পাম্প বানাইতে সব ইতা বানাইলছো নি কাগজ বগজ ইতা? বুলে, "অয় সব রেডি ইতা। ও ইদ্য অর্ডার আইবো।" এখন আপনাইনতর বাড়িত যাইয়ার, এখন মরিরুলে মিলাইছইন নি, জাগাখন কুন্নি নিতা? অত তো আপনার লগে মাতিয়া মিলাইছইন না নি? হ্যাঁ, এক কাম করউক্কা। আপনে এখন যাউক্কা, আমি বাড়িত যাই, গেলে আপনার বাড়িত যাইমু আমার বড় ভাইসাবরে লইয়া। হুন রে রমজান, ইলা ভাই এগু হাজারো এগু পাইতে নায় রে ভাই। আচ্ছা, ঠিক আছে, যাউক্কা, যাউক্কা, যাউক্কা। আল্লার দোয়াই রে, দেখরায় নি, দেখি চাইন কাগজ উগজ ওটা। ইয়া আল্লাহ, ই কাগজ তো, কেনে তো দেখি, লাইসেন্স তো আমার নামে করছইন আমার ভাইসাবে। তো সব জাগাও তো দেখি জাগার দলিল, সব আমারে সমঝাই দিয়া গেছইন গিয়া। আল্লার দোয়াই রে, আমি কিতা করলাম রে? আল্লার দোয়াই রে, ইতা আমি কিতা করলাম রে? কত বড় মন লইয়া, কত বড় আত্মা লইয়া আমার ভাইয়ে সারাটা আমারে সমঝাই দিয়া যাইতরা গিয়া। এইন তো আমার ভাই না, এইন তো এক ফিরিস্তা। আল্লার দোয়াই রে, আমি ইতা কারে মারাত বার অইছি রে? অত বড় মন মানসিকতা লইয়া আমার ভাই ঘুরিতরা, সারা সম্পত্তি দিলাইছইন আমারে, আর আমি তানে চাইয়ার মারিলাইতাম। ইতা কিতা করলাম রে? হ্যাঁ? আইজ করামতর কথা হুনিয়া আমার ভাই মারাত লাগি গিয়া। আইজ করামতরে যেন পাইমু, ও হে শেষ, নায় আমি শেষ। করামত আইজ যে মাটির তলে থাকলেও তানে বার করা লাগবো। আরে কাম অইছে নি তোর? কুন কাম? অউ যে তোর ভাইয়ে যে জাগা যে কইছলাম যে। বেচিলিছইন নি? ও, হুনলাম তো মাত কথা চলছে, চলের। উবা, বেইমান খানোর, আমার ভাই আলি চাইছো দরবার লাগাইছো, উবা, উবা এটা। তোরে যেন পাইমু তোর ঠেং টুং বাইড়িয়া ভাঙ্গিয়া আমি নিস্তার লইতাম না, তুই আমার ভাই আলি বেড়া লাগাইছো। আমার ভাই খানো পাইতাম। ভাই যেন যতখান তুকাইন লাগে তুকাইমু। ভাই বিচারি বার করা লাগবো। যেন পাইমু, ভাই বার করতাম। তো সম্পত্তি ভিজাইয়া রাখ। সম্পত্তি কিতা করতাম? আগে আমার ভাই বিচারি বার করা লাগবো। কত বড় ভুল করছি, করামতর মাত হুনিয়া। কত বড় ভুল করছি আমার ভাইরে। আমি ভুল বুঝি আইজ লাঠি লইয়া ঘুরিছি। যেন যায় থাকউক্কা না কেন, আমার ভাই বার করমু আমি বিচারিয়া।